벽은 길이다 너와 내가 달라도 너무 다르다고 그게 넘을 수 없는 벽이라고 너는 냉정하게 돌아서 버렸지 오늘 검정고시학원 가면서 너네 학교 담장을 기어오르는 담쟁이 넝쿨을 보았어 담쟁이한테는 벽이 길이더라 벽만이 어딘가에 닿을 수 있는 오직 한 길이라도 되는 양 온통 푸른 잎을 안 내며 기어오르고 있더라 너도 그냥 지나치지 말고 한 번 봐봐 벽돌 사이사이 시멘트로 채워져 빗물 한 방울 스며들 것 같지 않은 벽이 나도 담쟁이처럼 내게 갈 거야 싱싱하고 푸른 그리움을 한 대며 너에게 갈 거야 너에게 갈 거야 너에게 갈 거야